พี่น้อง ต้าวหยอง ยุคลเดช ระเบียบวาทะศิลป์ ป่วยเข้าโรงพยาบาลอีกแล้ว บักหล้าคำแพงอีพ่อข่อยเอ๋ย เป็นไข้ เป็นไข้พะนะว่า ลาวกะใส่ชุดผู้ป่วยแล้วกะมาเขียนว่า ขออนุญาตลาป่วยนะครับ คุณหมอให้แอดมิดเนื่องจากมีไข้และอาการวิงเวียนครับ พะนะว่า โอ้ยเนาะ ให้ส่วงให้เซาเด้อบักหล้าเอ๋ย เบิ่งหน้าน่ะ อึ้งตึง อึ้งตึงอยู่ สุกะสิวินหัวกะบ่จักเนาะ สิไปขึ้นไปลำกะบ่ไหวแล้ว บัดนี้นี่แฮ่งเดิกแฮ่งเดิน แฮ่งบ่ได้หลับได้นอนกะสิวินตื่มกัน ให้ส่วงให้เซาซะเด้อ อีพ่อข่อยเอ๋ย เจ็บหนักกะให้ทุเลา เจ็บเบากะให้หายให้ตัวส่วง สายตาละละห้อยอยู่ โอ้ยเนาะ กะสิไข้สูง กะสิบ่สบายในเนื้อในคิงตั๊วเนาะเฮ้ย มื้อต่อมาลาวกะมาเขียนอีก ลาวกะเขียนว่าจั่งซี้ล่ะ นอนต่ออีกหนึ่งคืนครับ ให้ยาฆ่าเชื้อ สู้ๆ เพราะว่า โอ้ย เริ่มยิ้มได้ในจักหน่อยแล้ว ยิ้มในมุมปากอยู่ ว่าคันแม่นสดใสอีหลี ลาวสิยิ้มเต็มสบเต็มปาก เห็นแข้วสุริมแปงแซงอีหลีนี่ เป็นผู้ที่ยิ้มแล้วเฮ็ดให้โลกสดใส เฮ็ดให้โลกเบิกบาน ทำให้โลกมีความสุข ทำให้โลกเป็นสีชมพูอ่องตอง อ่องตอง ต้าวหยอง ระเบียบวาทะศิลป์เนี่ย พี่น้องเอ๋ย อันนี้กะสิถือคิงไข้หนาวในๆ ไข้บ่ส่วง สามมื้อดี สี่มื้อไข้ ห่มผ้าว่ากะเทิน ให้ส่วงให้เซาซะเด้อ อีพ่อเอ๋ย เจ็บหนักให้ทุเลา เจ็บเบากะให้มาให้ส่วง คุณหมอรักษา เทวดาคุ้มครองซะเด้อ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเด้อ ให้เซาซะ ให้เซาซะ ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ้นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วันนางดีสีใสส่อง พละกำลังป้องภัยต้อง อย่าได้มี สุขาสุขสีล้น กำลังคนล้นลื่น อายุยืนฮอดร้อย จนสิ้นศาสนา เซาซะบักหล้าเอ๋ย เซาซะ ให้ยาฆ่าเชื้อ พะนะว่านั่นน่ะ แม่ๆ ทั้งหลายกะเข้าไปกำลังเอิกกำลังใจ ให้ลูกสดลูกใส ให้หายวันหายคืนเด้อ ให้เซามื้อนี้ ให้หายมื้อนี้ ดีมื้ออื่นข้อยบ่ถือ ดีมื้อฮือข้อยบ่เว้า คันสิเอาแท้ๆ ให้ดีมื้อนี้ดอกแน่นอนเด้อ คุณต้าวหยองเอ๋ย ให้เซาซะเด้อ อีพ่อข่อยเอ๋ย แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามเกลี้ยงอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าได้มี นับแต่นี้ไปแรก แฮกแต่นี้ไปหน้า ให้หอมเนียมทุกบาดก้ม ให้หอมก้มทุกบาดเงย แนวใดฮ้ายอย่าสู่มาเปอะ แนวใดเหือะอย่าสู่มาแปด บัดเนี่ย ให้พ้อแต่แนวดีๆ ให้ส่วงให้เซาซะบักหล้า ให้ได้กลับมาระเบียบวาทะศิลป์ ให้ได้ขึ้นฮ้านใส่เพชรเหลี่ยมยูบยูบ คือเทพบุตรเทวดา ให้พี่น้องป้องปายเพิ่นได้อ่อนซ้อนเป็นหยัง คำแพงอีพ่อ อย่าไปนอนหลายเถาะโรงพยาบาลนั่นนะ ให้กลับมาระเบียบวาทะศิลป์เฮาพี้ แข็งแรง แข็งแรง ให้ดีวันดีคืนเด้อ บักหล้าคำแพงอีพ่อ เป็นกำเริกกำลังใจให้ดาราหมอลำ หมอลำดารา ต้าวหยอง ยุคลเดช ระเบียบวาทะศิลป์ เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ